ทักทายสบายดียามเช้า มาพ้อกันพี่น้อง กะเว้าให้พี่ให้น้องฟังอีกครับ เช้านี้เนาะ อากาศกะอยากหนาวแหน่ เป็นหยังว่ายิ่งทำบุญยิ่งจนลง สาเหตุหยัง รู้จักบ่ กะมันมีหลายสาเหตุเนาะ แต่ว่าคนเฮาบางทีกะทำบุญแหน่ทำบาปแหน่ มันกะเป็นไปบ่ได้เนาะ แต่ว่าการทำบุญทำบาป หนึ่ง ทำบุญแต่บ่ทำงาน บุญบ่ช่วย คนขี้เกียจ สอง ทำบุญหวังผลแต่บ่ทำด้วยใจจริงเนาะ บ่จริงใจ คือเพิ่นว่าเนาะ สาม ทำบุญมือขวาแต่ทำเปรียบคนอื่นมือซ้ายเนาะ ถือว่าบุญเฮาบ่ได้ คันเฮาทำบุญแท้มันก็สิได้เนาะ ทำบุญมือขวาบัดมือซ้ายบัดทำเอาเปรียบไปคนอื่น ทำบาป มือซ้าย มือขวาทำบุญ มือซ้ายทำบาปเนาะ ถือว่าบุญเฮาก็อาจสิบ่ได้เนาะ แต่ว่าทางเอฟซีบ่าวจอนนี่ก็ฝากให้สำหรับผู้ใดคนบ่ ตีนสั้นมือยาวเนาะ ฮู้หน้าแต่บ่ฮู้ใจ กดไลค์กดแชร์เด้อพี่น้องเด้อ